สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้ก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นมื้อแลงเนาะ วันที่ 19 เป็นวันศุกร์ค่ะ มาพบมาพ้อกันคือเก่า เห็นอยู่นี่ประวัติของ อ.ปอยเปตค่ะ เห็นอยู่นี่ประวัติของ อ.ปอยเปตเด้อค่ะ เอฟซี ของพระเอก อ.ปอยเปตค่ะ 099 สามตัวบน 30 ล่างเข้าไปค่ะ สายวิ่งสายรูดว่าจั่งใด ไผโชคดีไผหมาน ดีใจนำค่ะ อ.ปอยเปต เพิ่นหังมีตัวเดียวเนาะค่ะ ตัวเดียว เข้าไป วิ่งรูดของเพิ่น เอฟซี ไผได้ไผตามก็ดีใจนำเนาะค่ะ อ.ปอยเปต อ.ปอยเปต นี่ค่ะ ประวัติเพิ่น ประวัติของ อ.ปอยเปต วันที่ 15 ก็เข้าไป 4 เนาะค่ะ เพิ่นเด่น 4 มา สองงวดค่ะ เจ๊ตาให้เบิ่ง อ.ปอยเปต เฮามาตามต่อมื้อนี้ กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางเพิ่นให้มาตลอดเนาะค่ะ อ.ปอยเปต กราบขอบพระคุณหลายๆ มาไปลุ้นนำกันค่ะ มื้อแลง กับ อ.ปอยเปต เอฟซีที่รอคอยเนาะค่ะ มาแล้วค่ะ มาไปลุ้นกันต่อกับ อ.ปอยเปต ลาวพัฒนาวิ่งรูดค่ะ เพิ่นให้มา 8 ตัวเดียว 8 หนึ่งตัว สองหางค่ะ เด็ดคัก เด่นคัก เน้นคัก เอฟซีว่าจั่งใด สองหางของ อ.ปอยเปต 88 กับ 81 ค่ะ ตัวนี้บ่ได้กลับ ตัวนี้ 8118 อ้าว แคปหน้าจอ ลุ้นกันมื้อแลงค่ะ น่าลุ้น น่าลุ้น อ.ปอยเปต เอฟซีแคปหน้าจอไว้ ผู้ผ่านเขามาเห็น ผู้เห็นเนาะพี่น้อง น้อยๆ น้อยๆ เน้นๆ เจาะๆ ค่ะ ของ อ.ปอยเปต ลุ้นกันมื้อแลง ลาวพัฒนาเนาะค่ะ แคปหน้าจอไว้ ลุ้นต่อ น้อยๆ น้อยคักพี่น้อง 88 81 เอามาลุ้นกันไป ลาวพัฒนามื้อแลง 2 ทุ่มค่ะ อ.ปอยเปต แคปหน้าจอแล้วไปต่อค่ะ ไปต่อเป็นของใคร ซองสุวรรณค่ะ ของซองสุวรรณ ซองสุวรรณ ซองสุวรรณ 099 30 ค่ะ วันที่ 17 ที่ผ่านมาเนาะ สองตัวบ่เดิน เข้าไปวิ่งรูดค่ะ วิ่งรูดเพิ่นบ่ทันหลุด บ่ทันอันหลุดไปเนาะ เข้ามาอยู่ค่ะ เข้ามาหนึ่งตัว สายวิ่งสายรูด สองตัวเบิ้ล สามตัวไม่มาเนาะค่ะ กราบขอโทษขออภัยเอฟซีที่สองตัวเพิ่นจับคู่บ่เข้าเนาะค่ะ ขออภัยแทนซองสุวรรณเนาะ เจ๊ตาให้เบิ่งสองงวด วันที่ 15 หลุดไปค่ะ มาไปใหม่มื้อนี้วันที่ 19 เป็นวันศุกร์ค่ะ เป็นวันศุกร์สุดสัปดาห์แล้วมื้อนี้ พี่น้องเตรียมแคปหน้าจอ เอฟซีซองสุวรรณค่ะ มาไปต่อ ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 5 กับ 7 สองตัวค่ะ 51 53 71 73 เบิ้ล 55 77 สามตัวค่ะ 571 573 557 วิ่งรูดค่ะ รอง 5 เด่น 7 สองตัวเน้น 71 73 ค่ะ สามตัว 571 573 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับซองสุวรรณ แคปหน้าจอไว้เนาะ ใครจะไปต่อ แคปหน้าจอไว้ค่ะ กราบขอบบุญขอบคุณซองสุวรรณค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อเป็นของใคร แต้วน้อยค่ะ เอฟซีแต้วน้อยเป็นจั่งใดเนาะ สายวิ่งสายรูด แต้วน้อยเพิ่นมีสามตัวเนาะค่ะ 099 สามตัวบน 30 วันที่ 17 ที่ผ่านมาเนาะค่ะ สามตัว สองตัวไม่เดิน เอามาติ่งกล้องดูแท้พี่น้อง เจ๊ตาก็ได้ วิ่งรูดค่ะ เข้าไป 9 ตัวเดียวเนาะ ของเพิ่นสามตัวค่ะ สามตัวเข้าไปตัวเดียว 9 วิ่งรูดของแต้วน้อยค่ะ เดี๋ยวเจ๊ตาให้เบิ่ง ให้ดูสองงวดเนาะค่ะ เจ๊ตาจะให้เบิ่งสองงวด ประวัติของแต้วน้อย หลุดไปวันที่ 15 เนาะค่ะ หลุดไปวันที่ 15 มาไปต่อไปใหม่ ให้เบิ่งสองงวดค่ะ เจ๊ตาบ่ให้เบิ่งหลาย ย้านเป็นการเสียเวลาของเอฟซีเนาะค่ะ ย้านเพิ่นจ่ม ย้านเพิ่นว่านานได้เบิ่งตัวเลข มีสองงวดก็พอดีแล้ววะเนาะพี่น้อง คอมเมนต์เข้ามาได้ค่ะ เบิ่งประวัติ น้อมรับทุกคำติชมค่ะ ติเพื่อก่อ แนะนำเจ๊ตามาได้ แบบใด เบิ่งโดน เบิ่งบ่โดนเนาะค่ะ ประวัติ เพื่อความมั่นใจของเอฟซีผู้เพิ่นเข้ามารับชมรับฟังเนาะค่ะ ได้เห็นประวัติหลุดหรือเข้าเนาะ เอาวิ่งรูดแต้วน้อยค่ะ ลาวพัฒนามื้อแลงมาลุ้นกันต่อไปใหม่ ลาวพัฒนาค่ะ 1 กับ 5 วิ่งรูดเพิ่น สองตัวสี่หางค่ะ 151 775 55 755 155 ค่ะ สามตัว บ่มีเบิ้ลค่ะ แต้วน้อย มีสามตัวก็สองตัวเท่านั้น 755 155 เนาะค่ะ ทอกัน วิ่งรูดนี่ก็เด่นเท่ากันเนาะค่ะ 1 กับ 5 15 กับ 75 ค่ะ เน้นสองหาง สองตัว ทอกันค่ะ สามตัว สองหาง เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นแต้วน้อย แต้วน้อย เป็นตาฮักเนาะ แต้วน้อย เป็นตาฮักทั้งคนทั้งซื่อเด้อค่ะพี่น้อง ตาฮักทั้งคนทั้งซื่อ เอาต่อไปค่ะ ไทยมักหวยค่ะ ไทยมักหวยวันที่ 17 ที่ผ่านมาเนาะค่ะ 900 สามตัวบน 30 ล่าง วิ่งรูดเพิ่นเข้าไปค่ะ สามตัวเดียว ไทยมักหวย สองตัวค่ะ เบิ้ล สามตัวค่ะ วันที่ 17 บ่เข้าเนาะ สองตัวไม่มา จับคู่บ่เข้า ขอโทษขออภัยไทยมักหวยเด้อค่ะ ที่แนวทางเพิ่นบ่เดินเนาะ หลุดไปสองงวดค่ะ สองตัว หลุดแล้วหลุดเลย สองงวดติด ชัดเจนเนาะค่ะ บ่มีกักเนาะค่ะพี่น้อง ให้เห็นชัดเจน ไม่มีกัก หลุดคือหลุด เข้าคือเข้าเนาะค่ะ แนวทาง ไทยมักหวยค่ะ ลาวพัฒนา ของมื้อแลงนี่ค่ะ เพิ่นให้มาวิ่งรูด 7 กับ 2 สองตัวสี่หางค่ะ 71 72 26 25 เบิ้ลค่ะ 77 กับ 22 สามตัวค่ะ 725 271 720 726 วิ่งรูด เด่นทอกันค่ะ เน้น 7 กับ 2 สองตัวค่ะ 71 เน้น 71 กับ 26 เน้นสองตัว สามตัว สองหางค่ะ เพิ่นเน้นให้ 271 726 สองหางเนาะค่ะ สามตัวเน้นให้สองหาง เอาพิจารณาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เอฟซี ไผจะไปต่อกับเพิ่นมื้อแลง ไทยมักหวยก็แคปหน้าจอไว้เนาะ ไปลุ้นไปพิจารณากัน ถ้าชอบก็จัดเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลง 2 ทุ่มครึ่งค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเนาะค่ะ สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ